वेलकम टू अवर चैनल मी तेलुगु इंटरव्यू मी अंदर एला ने चला चला बहुत ओके अंत नि मन चैनल वीडियो चूसर कदा अंत फैंसी आइटम्स मोतम अंत चाली पेदवा अंदर की लेडीस की कावास प्रती आइटम ओके शॉप दी अभी होल सेल अं रीटेल वाली मंच प्राइसेस अदैते नैन वीडियो रिलीज़ अंत अभी एडिटिंग अवे मैक्सीम नैन रेप आ वीडियो ने अड्डा ट्रई से बट अंतना मुझे मैं झानल वीडियो एटो चूदा ना चाने चूडे इदे मोदी सारे प्लीज़ सब्सक्रैबी पक्न बेल ऐका ऐक्टेट प्रती वीडियो नोटिफिकेशन चुनौती ओके मन चैनल वीडियो एंटे अंत आलरे शॉपिंग वीडियो चूसर कदमी ना शॉपिंग वीडियो नैन उपाड़ा सारीस इंका नैन ब्लाउज़ डिजाइन चेस्ता कदा सो अवैते नैन डिजाइन चाँ मग्गम वर्क का कंप्यूटराइज्ड वर्क नाकते बनिंदी सो वीडियो मेको एवरकना यूज मुझे नैन सारीस चूपा बट आ वीडियो एवरना शॉपिंग वीडियो किस्टे लिंक डिस्क्रिप्शन तपक चूँगी फस्टे नैन सारीस चूपा कास्टे चपेन एंकंत आलरे नैन आ वीडियो चपेशा मेरे एवरना मिस्टे लिंक ने चूँगी सो फस्ट शी एंटे फस्टे इधर ग्रे अंड ब्लैक कलर शी आलरे नैन वीट कास्ट एक्कना अने क्लारिटी इच्छा अंक इंका वीडियो लेंथ एक्विबी नैरक्ट ब्लौजेस माटाड़ता मग्गम वर्क नीदी एंकं मग्गम वर्क अने मन की चला कास्ट कदा स्टार्टिंग 2000 स्टार्ट अंक मग्गम वर्क चले ना मग्गम वर्क ब्लौजेस ताजेपल्ली फ्रेंड वाल आ कास्ट की ना अदा और मंजी फ्रेंड वाले स्टिचिंग चुगन बट इपड़े टू कास्टी अंक नैन अंत बिलो 1000 रूपये ब्लौजेस कंप्यूटराइज्ड वर्क सो दिन फस्ट शी अदी शी की ब्लौज ब्लैक वन सो दाखी नीन विधा डिजाइन चुना कंप्यूटराइज्ड वर्क वन मिनट इधी ब्लैक अंड वीट की मिरर्स वाई मिरर तो चला बचिंदी वर्क निजान फ्लवर्स वाई थ्रेड वर्क अंत चला नीट उ सेम मतलब मन की बैक नैक् अंत इलागे वो बैक नैक् नेक्स्ट टाइम हैंड्स फुल अंत चाला बागा वच्चिंदी वर्क हैंड्स मिरर्स तो वच्चिंदी इदी सारीलो कुछ ग्रे कलर अने मिक्स सो दानी कांबिनेशन गा सिल्वर थ्रेड अने यूज वीलो इदी ब्लौज नेक्स्ट हैंड्स चूसर कदा हैंड्स अलगे फ्रंट सेम वर्क रन इदे चाला बागा नच्चिंदी दीन कास्ट चपता इधर ब्लौज मोतम दी कास्ट 900 रुपीस इध मग्गम वर्क का कंप्यूटराइज्ड वर्क अंड नेक्स्ट थ्रेड्स अने प्रती ब्लौज की एक्व थ्रेड्स अने यूज नेक्स्ट हैंगिंग्स नैन शी सिल्वर अने मिक्स कदा सो अंकनी सेम इलागे हैंगिंग्स अने सो ई ब्लौज की नैन हैंगिंग्स अने सिल्वर कलर तीसुकुन्नानंडी हैंगिंग्स की संबंधी नेक्स्ट मोत्तम टैलरिंग मटेरियल्स की संबंधी मन चैनल वीडियो अदेंटे श्री वेंकटेश्वर टैलरिंग मटेरियल्स मोचिवार वीधि मेरे एवरना कीडियो मिस्टे अभी नैन लिंक डिस्क्रिपन तक चूँगी मोतम टैलरिंग मेटीरियल अंदर की अंत इंटर स्टिचिंग वाली मग्गम वर्क वाली अंदर की चला रीजनबल प्रेजेस होल सेल रीटेल षापी सो अब लिंक डिस्क्रिपन तक चूँगी सो मल्लोस ब्लौज चूपन इधर इदैते कंप्यूटराइज्ड वर्क अभी नैन एक्कड़ा डीटेल्स चेप्तानू सो अंदुकने वीडियो मोत्तम एक्कड़ा स्किप चेयकुंडा चूडंडी नेक्स्ट
శారీ వచ్చి ఇది కూడా ఒప్పాడలో తీసుకున్నదే. దీని కాస్ట్ చెప్పాను, అన్ని నేను డీటెయిల్స్ చెప్పాను కదా ఆల్రెడీ వీడియోలో ఉంది. ఆ వీడియో లింక్ కూడా నేను డిస్క్రిప్షన్ ఇస్తాను, తప్పకుండా చూడండి. ఇదిగోండి శారీ అయితే ఇది. దీనికి సేమ్ శారీలో రన్నింగ్ బ్లౌజ్ వచ్చింది, సేమ్ కలర్. దానికి నేను వర్క్ అనేది మీకు ఎందుకు ఇలా అంత హైలైట్ అవ్వలేదు దీనికి, ఎందుకంటే శారీలో అంచి కలర్ వచ్చింది. ఈ కలర్ రావడం వల్ల ఇదిగోండి ఒక నిమిషం, ఇదిగోండి ఈ కలర్ వచ్చింది అంచు. సో దానికి ఆ కలర్ రావడం వల్ల నేను సేమ్ కలర్ మ్యాచింగ్ చేయించాను, అందుకని మీకు అంత లుక్ కనిపించట్లేదు. ఇదే కనుక కాంటెస్ట్ కలర్ అయితే నిజంగానే చాలా మంచి లుక్ వచ్చింది. ఈ బ్లౌజ్ వర్క్ వచ్చి ఇదిగోండి, జస్ట్ ఇది ఎలా అంటే నేను సింపుల్గా చేయించుకోవాలనుకున్నాను. శారీ కాస్ట్ కూడా ఎక్కువ కాదు కదా, ఎందుకంత ఎక్కువలో పెట్టేయడం, కొంచెం తక్కువ కాస్ట్లోనే చేయించుకోవాలనుకున్నాను. ఇది ఒక సైడ్ మాత్రమే ఇలా ఈ విధంగా ఫ్లవర్ అనేది వచ్చింది సేమ్. ఇది అంటే ఇది కాంట్రాస్ట్ కలర్ అయితే మాత్రం నిజంగా చాలా హైలైట్గా కనిపిస్తుంది. ఇది కొంచెం బ్లౌజ్ కలర్లో మిక్స్ అయిపోవడం వల్ల మీకు అంత హైలైట్గా కనిపించట్లేదు. నెక్స్ట్ హ్యాండ్స్ కూడా సేమ్, ఒక సైడ్కి ఎలా ఇచ్చారో అలాగే ఇచ్చారు, హ్యాండ్స్ కూడా ఇలాగే ఇచ్చారు. అంటే హ్యాండ్స్కి బ్యాక్ నెక్ ఇలా వచ్చిందండి. అయితే నేను టైలర్ దగ్గర కొంచెం ఈ లేస్ అనేది టైలర్ దగ్గర వేయించుకున్నాను నేను. అంటే ఇంకా కొంచెం ఇక్కడ వర్క్ చేద్దాం అనుకుంటున్నాను, అంటే కొంచెం ఏమన్నా చిప్స్ వర్క్ లాంటివి అంటిద్దాం అనుకుంటున్నాను, బట్ నాకు టైం కుదరక అవ్వట్లేదు. బట్ వీటికి చేస్తాను నేను. ఇదిగోండి ఇంకొకసారి బ్లౌజ్ చూపిస్తున్నాను. బ్లౌజ్ అయితే వర్క్ అంతా ఇలా ఉంటుందండి, హ్యాండ్స్ కూడా ఇలా వచ్చింది. నెక్స్ట్ దీనికి హ్యాంగింగ్స్ అయితే నేను గోల్డ్ కలర్ తీసుకున్నాను. ఇది కూడా సేమ్ ఇందాక నేను చెప్పిన టైలరింగ్ షాప్లోనే గోల్డ్ కలర్ అనేది తీసుకున్నాను. చాలా బాగున్నాయి కదండి. అంటే సేమ్ ఇలాంటివి వాళ్ళ షాప్లో ఎప్పటికప్పుడు చాలా కొత్త వెరైటీస్ అనేవి వస్తాయి, సేమ్ కావాలంటే ఉండకపోవచ్చండి. అది నేను ఆ వీడియోలో కూడా చెప్పాను. సో ఇదండి ఫైనల్గా బ్లౌజ్ అయితే ఇది. ఈ బ్లౌజ్ కాస్ట్ కూడా చెప్తాను నేను. బ్లౌజ్ అయితే ఇది, కాంట్రాస్ట్ కలర్ అయితే మాత్రం చాలా మంచి లుక్ వస్తుంది. ఈ బ్లౌజ్ కాస్ట్ వచ్చి 500 రూపీస్ అండి. జస్ట్ ఇది వన్ సైడ్ మాత్రమే వచ్చింది, హ్యాండ్స్కి వచ్చింది. ఇది వచ్చి 500 రూపీస్. ఇది నేను ఎక్కడ స్టిచ్చింగ్ చేయించుకున్నాను అనేది చెప్తాను. ఏంటంటే ఇది రాజమండ్రిలో కాదండి, మెయిన్ ఇంకొక శారీ కూడా ఉంది చెప్తాను. ఇది రాజమండ్రిలో కాదు, కొవ్వూరు అండ్ తాళ్ళపూడి సరౌండింగ్స్ వాళ్ళు అయితే మాత్రమే నేను ఆ షాప్ అడ్రస్ ఇవ్వండి, నెంబర్ ఇస్తాను. దయచేసి ఎవరు కాల్ చేయొద్దు. అంటే మీరు ఎవరైనా వాళ్ళని కాంటాక్ట్ అవ్వాలి అనుకుంటే ఫస్ట్ అయితే వాట్సాప్ మెసేజ్ కానీ లేదా నార్మల్ మెసేజ్ కానీ చేయండి ప్లీజ్. దయచేసి డైరెక్ట్గా కాల్ అయితే చేయొద్దు, నేను వాళ్ళు యాక్సెప్ట్ చేస్తారో లేదో తెలుసుకుని నేనైతే మీకు నెంబర్ అనేది డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను. మళ్ళీ చెప్తున్నానండి, కాల్ చేయొద్దు, మెసేజ్ చేయండి. అది వాట్సాప్ మెసేజ్ ఆర్ నార్మల్ మెసేజ్ చేయండి, వాళ్ళు చూసి రియాక్ట్ అవుతారు. అప్పుడు మీరు కాల్ చేయమంటే చేసి కాంటాక్ట్ అవ్వచ్చు. మ్యాక్సిమం రాజమండ్రి వాళ్ళకైతే ఇది లాంగ్ అయిపోతుందండి, కొవ్వూరు అండ్ తాళ్ళపూడి సరౌండింగ్స్ వాళ్ళకైతే మాత్రం కొంచెం దగ్గర అవుతుంది. నెక్స్ట్ శారీ వచ్చి, శారీ కూడా ఆల్రెడీ నేను చూపించాను కదండి నా షాపింగ్ వీడియోలో. శారీ కలర్ వచ్చి గ్రీన్, ఇదిగోండి గ్రీన్ కలర్. దానికి పళ్ళు ఏమో పింక్ వచ్చింది, సేమ్ అదే పింక్ బ్లౌజ్ అనేది వచ్చింది. సో దీనికి నేను ఎలాగా డిజైన్ చేయించుకున్నాను అంటే, అంటే వీటికి ఇంకా కొంచెం వర్క్ చేద్దాం అనుకుంటున్నాను, బట్ ఈలోపు మీలో ఎవరికైనా యూజ్ అవుతుందో నేను వీడియో షేర్ చేస్తున్నాను. ఇదిగోండి వర్క్, వర్క్ ఎలా అంటే ఫస్ట్ మనకి ఇక్కడ ప్యారెట్స్ అండ్ ఇక్కడ ఒక జుంకా మోడల్ వచ్చింది. అంటే స్టిచ్చింగ్లో నాకు సరిగ్గా చేపి ఇది స్టిచ్చింగ్ లోపలికి వెళ్ళిపోయింది. ఇదిగోండి నెక్స్ట్ బ్యాక్ నెక్ అంతా ఈ విధంగా నాకు శారీలో కలర్స్ అన్నమాట, గ్రీన్ పింక్ ఫ్లవర్స్ అనే వచ్చాయి. బ్లౌజ్ అయితే ఈ విధంగా ఉంటుందండి మొత్తం. నెక్స్ట్ ఫ్రంట్ కూడా ఇలాగే వచ్చింది ఫ్లవర్స్ డిజైన్. హ్యాండ్స్కి కూడా సేమ్ అలాగే ఫ్లవర్స్ డిజైన్ ఇచ్చారండి.
అంటే వీటికి ఇంకా కొంచెం నేను చిప్స్ కొందని అనిపిస్తే ఇంకా కొంచెం మంచి లుక్ వస్తుంది. సో నాకు కొంచెం టైం లేక నేను వర్క్ చేయట్లేదు, కానీ వర్క్ చేస్తాను. బ్లౌజ్ మళ్ళీ ఒకసారి చూపిస్తున్నానండి. ఇదిగోండి ఈ బ్లౌజ్ కాస్ట్ కూడా వచ్చి 800 రూపీస్ అండి. సేమ్ 800 రూపీస్కే నేను స్టిచ్చింగ్ చేయించుకున్నాను. ఇదంతా కూడా మగ్గం వర్క్ కాదు, కంప్యూటరైజ్డ్ వర్క్ అండి. సో మళ్ళీ ఒకసారి చూపిస్తున్నాను బ్లౌజ్ అనేది. దీనికి హ్యాంగింగ్స్ వచ్చి శారీ గ్రీన్ కలర్ ఉంది కాబట్టి నేను గ్రీన్ కలర్ హ్యాంగింగ్స్ తీసుకున్నానండి. హ్యాంగింగ్స్ కూడా ఎక్కువ కాస్ట్ కాదు. పేర్ వచ్చి జస్ట్ 50 రూపీస్ బిలో అనుకుంటున్నానంటే నేను తీసుకుని చాలా రోజులు అయింది. 50 రూపీస్ బిలో అనుకుంటున్నానండి హ్యాంగింగ్స్. ఇది చాలా క్యూట్గా ఉన్నాయి కదా, నాకైతే చాలా నచ్చాయి ఇవి, చాలా క్యూట్గా అనిపించాయి. సో ఇదేనండి, అంటే ఇంకా శారీస్కి నేను అవి మామూలు నార్మల్ శారీస్ కదా, అవి ఇంకా నేను స్టిచ్చింగ్ చేయించలేదు. ఈ 3 మాత్రమే స్టిచ్చింగ్ చేయించాను. ముందు వీడియో ఎందుకు నేను పోస్ట్ చేస్తున్నానంటే మీలో ఎవరికైనా యూజ్ అవ్వచ్చు. వర్క్ అయితే మాత్రం చాలా స్ట్రాంగ్గా చాలా నీట్గా చేశారండి. ఆ షాప్ ఏంటి అంటే 1 సెకండ్ చెప్తాను. షాప్ నేమ్ వచ్చి శ్రీ సాయి ప్రసన్న కంప్యూటరైజ్డ్ అండ్ ఎంబ్రాయిడరీ వర్క్ అండి. అంటే ఆవిడ పేరు ప్రసన్న. నేను మెయిన్ ఒకసారి అడుగుతాను, కాంటాక్ట్ చేయొచ్చు లేదా అడిగి నేను డిస్క్రిప్షన్లో నెంబర్ ఇస్తాను. రాజమండ్రి వాళ్ళకైతే అవ్వదు, కొవ్వూరు తాళ్ళపూడి సరౌండింగ్స్ వాళ్ళకైతే కొంచెం వాళ్ళని మీట్ అవ్వచ్చు. దయచేసి కాల్ అయితే చేయొద్దండి, డైరెక్ట్గా కాల్స్ చేయొద్దు, మెసేజ్ చేయండి. దానికి వాళ్ళు రెస్పాండ్ అయిన తర్వాత అంటే వాళ్ళు కూడా కొంచెం స్టడింగ్ అనమాట. సో అందుకని మీరు డిస్టర్బ్ చేయకండి ప్లీజ్. అంటే నా వీడియో వల్ల వాళ్ళకి యూజ్ అవ్వాలి తప్ప ఎందుకు నెంబర్ ఇవ్వని నేను రాంగ్ చేశానేమో అన్నట్టు వాళ్ళు ఫీల్ అవ్వకూడదు కదా, అందుకనే చెప్తున్నానండి. సో బ్లౌజెస్ అయితే ఇవే, బ్లాక్ది అయితే కాస్ట్ కూడా మీకు అన్నీ చెప్పాను కదా. సో ఇవన్నీ కూడా బిలో 1000 లోపే నేను కంప్యూటరైజ్డ్ వర్క్ అనేది చేయించుకున్నాను. ఐ హోప్ ఈ వీడియో మీలో ఎవరికైనా యూస్ అవుతుందని అనుకుంటున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, కామెంట్ అండ్ సబ్స్క్రైబ్ చేయండి. అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే సబ్స్క్రైబ్ చేసుకుని పక్కనున్న బెల్ ఐకాన్ని ప్రెస్ చేసి ఆల్ అన్ ఆప్షన్ని యాక్టివేట్ చేసుకోండి.